డబ్బే అన్నిటికీ మూలమంటారు. ఇది నిజమే అయినా డబ్బు మత మార్పిడికి కారణమవుతుందని ఊహించడం చాలా కష్టం. ఇది నిజం చేసింది మలయాళ కుట్టి అనుపమ పరమేశ్వరన్. ఇప్పుడు విషయానికి వద్దాం. మలయాళంలో సూపర్ హిట్ అయిన ప్రేమం సినిమాను తెలుగులో నాగ చైతన్య, శృతి హాసన్, అనుపమ పరమేశ్వరన్లు హీరో హీరోయిన్లుగా రీమేక్ చేసిన విషయం తెలిసిందే. వాస్తవానికి మలయాళంలో హీరో హీరోయిన్లు క్రిస్టియన్లు, అయితే తెలుగులో రీమేక్ చేశారు కాబట్టి ఇక్కడి నేటివిటీకి అనుకూలంగా హిందువులుగా కథను రాసుకున్నారు. దీంతో కథానాయకులు మతం మారినట్లే కదా. అదేనండి, రెమ్యూనరేషన్ ఇస్తేనే కదా సినిమాలు చేసేది. అందుకు ఇలా చెప్పాల్సి వచ్చింది. ఈ వీడియోపై మీ విలువైన కామెంట్స్ ని మాతో షేర్ చేసుకోండి. అండ్ ఇంకో విషయం, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.